করতাম না। বেটায় পুলর উপরে দি বা সাঁকোর বায় দি হাকবে দি আটে, দন্নি ছাড়িয়া আটে। আর মুরব্বিয়ে দেখলা পড়ি যিবো, পড়ি যিবো। কয়, "এই, এই, ধর বে, ধরিয়া আট, পড়ি যিবে।" কয়, "না, মেসাব অকলর মুখো হুনছি, ফুলসিরাতর পুলো ধরার ইগু থাকতো না।" ও আস্তে আস্তে ট্রেনিং লইয়া কিলা আনা ধরিয়া আটা যায়। সুকুন মুদাইর ভাই বুঝছে। কই আগরতলা আর কই উগারতলা মিলাইছি নিয়া দেখো। কয় কিয়ামতর দিন ফুলসিরাতর পুল হগুর লগে ওখানরে মিলা। ইটায় আগে আগে বুঝিলাইন কিছু। হে দন্নি ছাড়িয়া আটের। আত ধরা ছাড়িয়া আটের, কয় হনর ট্রেনিং দে। বইতলরে বুঝাইতা কিলা? এটা খুব সতর্ক। একটা লাগছে শেষ তো? ভাই, মাইকগু যেলা আছে ওলা, তারে হুদাউ কান্দাইস না। ভালা আছে। আধুনিক ইসলাম সঠিক অইবো? জি অয়, জি অয়। আমরার দেশর আধুনিক ইসলামর নতুন এক মোল্লা অইদ্য বার অইছে। ইগিয়ে ফতুয়া দিছে, বড় বেজুইতা ফতুয়া। কইতে কইতে কইছে, কাবা শরীফ বুঝিল ভাস্কর্য না মূর্তি। দে রে ভূত, ভালা বুঝিস। বুঝতে কয়দিন বাদে কয় বড় গিয়ালে। মাইনষে কিচ্ছু মাততো নায়, না মাতিলেও ভালা। খোদার কসম, এই ধরনর মোল্লাইন্তে আধুনিকতা দেখাইয়া নবীর সুন্নত দাড়ির মাঝে ইচ্ছা মতো ব্লেড কাঞ্চি লাগাইয়া হে তার ইচ্ছা মতো দাড়ি রাখে, তারে যদি কুনু হক্কানি আলিমে জিকায়, বুলে, "তোর দাড়ির মাঝে নবীর সুন্নত কতটুকু আছে?" খোদার কসম, জবাব দিবার সুযোগ নাই। মুসলমান, অনুষ্ঠান করতে গিয়া ব্যতিক্রমধর্মী অনুষ্ঠান আমরার ঘরে ঘরে অয়নি এখন? না, মাত্তায় না, এই উপরে পড়ি যিবো এখন। হিগিয়ে বিয়া করছে 22 খান গাড়ি দিয়া, আমার যদি 50 খান না অয়, তে কিতার লাগি বিয়া করতাম? লাগাও, 50 খান না, 500 খান লাগাও। হিগিয়ে বিয়া করছে 10 লাখ টেকা দিয়া, আমার যদি মহারানা 50 লাখ না অইলো, তে মাইনষে কিতা কইবা? দিছো কয় টেকা রে, ও হকরার ঘরর হকরা? দিছো কয় টেকা? না বেজার অইবা? আমরা অউ জাতর কারবার করছি। হিগিয়ে ফাঁকি দিয়া করছে, তে আমি কিতা দিয়া করতাম? বুলে, তে আমি ডাইরেক্ট বুফিয়াত নিয়া খাবাইলিমু। যার যেকটা জানে কয় একটা খাইবা। কি নাম কররায়, নায় নি? হিগুর ফুয়ার গায়ে হলুদ করছে, তে আমি গায়ে হলুদ যেছা লাল করতাম নি, ঢাকা তনে পার্টি করিয়া করো। কয়দিন করবায় চাচা? টেলিভিশনর কিতা show? Talk show. Talk show মানে টেঙ্গা শু। না কিতা? টক শুর মাঝে লেমটা বেটি আর লেমটা বেটা যেন বইয়া মেসাব অকলর লগে তর্ক করে। পয়লা আমার লাখান এক বেয়াদব মোল্লা অইলে জিকাইলো নে, "বেটি, তুই মুসলমান নি গো?" পয়লা তোরে জিকাইবার দরকার, তুই যদি মুসলমান অইয়া থাকস, তে মুসলমানর ফুড়ি অলা বইছস যে তোর মাঝে ইসলাম কতটুকু আছে? এর বাদে তো তুই ইসলাম লইয়া মাততে, অউ আত পাও সাক্ষী রইবো। গরিবর মাল কাড়িয়া পকেটো হারাইরা। কল এগু গাড়তে অইলে টেকা 30,000। বিল্ডিংর বিল পাস করাইতে অইলে লাগাও 1.5 লাখ। হতা করতে অইলে লাগাও 3 লাখ। ফাইল এগু ডায়ার তনে বার অইতে অইলে লাগে 10,000। খাও চাচা, খাও, ইচ্ছা মতো খাও। জবাব দেওয়া লাগতো না, মেসাব সাক্ষী লাগতো না। আর আজরাইল ওই যেছা বেছা চউখ লইয়া এদিন আইন না, এদিনকুর সুরত বড় বেজুইতা সুরত থাকে। দেখিয়াও তিনজন পাঁচ খানো যাইন গেছে। মাতইন না? সামান্য এক বৈশালর ঠেলা আইলে আল্লার নবী মুখেদি বার অইতে চায় না তো বার অয়। যেগিয়ে জীবনে নামাজ পড়ে না, হগে কয়, "আল্লাহ, আমি থাকি নি না কিতা?" আল্লাহ টেকা দে। হ্যাঁ? আর যদি আধা রাইত আমরা আইজ তনে 3-4 বছর আগে অইছিল, তিনতলা, চাইরতলা, তিনতলার উপরে থাকি আমি। ও আল্লাহ, ঠেলার লগে সারা বাসার মানুষ দৌড়ি দৌড়ি আসে। বুড়া বেটা, বুড়া বেটিরে কয়, "বেটি উঠবি, আজান দে।" বেটিয়ে বুঝিল আজান দিতে। চাচা, ওই সামান্য ঠেলা বেটা বাদ দিয়া বেটি মুখে আজান গেছে কিনি? কিতা বুঝো? কয়বরো যাওয়া লাগতো নায় তো? না, না লাগতো না। কিওর? কে কইছে যাইতা? না, থাকি যাও, দুনিয়া বান্ধি আইছো তো। কয়বরো যাও। ডায়ার বার করতে কত আর হামাইতে কত দিছলা, হাগুন্তর খবর অইবো। কুন ঘাটো কত মানষরে মারিয়া খাইছো, হক মারিয়া খাইছো, মানষর হক মারছো, মুখ দিয়া মানষর হক নষ্ট করছো, ওটারও হিসাব। মাতইন না কেনে? কয়বরো যাইতায় নায় তো। কয়বরো এমন বেজুইতা ফিরিস্তা দুইজন আইবা, ইগুন তোর চউখো নাই। চাচা, দেখার বাদে ঠান্ডা অইযিবা একলগে। ইগুন তোর চেহারা অলা বেজুইতা, মানে দেখার লগে লগেউ যে শেষ দাগটা। এর মাঝে গদা তো কইবা বালা আছে। যদি সুজা জবাব পাইলাইতে তো বাঁচি গেছইন, আর যদি সুজা নাই আর তেড়া খাইলে তে কইবা চাচা লও। ইতা ই দুনিয়ার গদা নায় রে, ইগুর নাম অইলো গুরুজ। মাতইন না কেনে? নাম কিতা? গুরুজ, দুজখর লুয়ার গদা। ইগুদি দেউলে উল্টাইবা, আসমানে জমিনে চিক দিবা, কুনু লাভ অইতো না। কারণ কিতা বুলে, ইগুনতে হুনইন না, দুইগুর কানো তালা মারা। ও কানো যদি টিপা লাগাই থাকে, তে মরি গেলে হুনবানি। অত একটু মনো রাখইন জানো যে আমার একদিন মরা লাগবো, না লাগতো না? বুঝইন জানো। তখন কোরআন শরীফ পড়তে সময় যদি কই বুলে, "কোরআনও পড়ছি মাশাআল্লাহ, লগে ডুলে একটু দেই।" তরিকা ঠিক রইছে নি? মাত্তা না। ঠিক রইছে নি? তাইলে আপনে কোরআন শরীফ পড়ছইন, ভালা কাম করছইন, ডুল দেওয়ার কুনু সুযোগ? মাতউক্কা, ডুল দেওয়ার কুনু সুযোগ? বুঝইন জানো। আজকে বাংলাদেশর নাস্তিকে কর বইর মাঝে আ দিয়া আজান হবে, এটা কেন হবে? লেখে তোর বাপর কপাল লেখতাম নি রে। ও মাউগার ঘরর মাউগা, কিতা লেখাইতে রে? কয়, আ দিয়া আজান হবে, ইটা তার বুঝিল বালা লাগে না। উঠিয়া কর, আজান হচ্ছে শব্দধ্বনি, এটা দিয়া শব্দ দূষণ হয়। হুনো, বুয়াইজির বিয়ার মাত নি। কর, আজান বুঝিল শব্দ দূষণ। কত বইতল অইলে ইলা কথা বার অইতো। ইতারে বেটিন্তে উড়ন দি বাড়ি পারে। এই জানো, খালি জোরে, হ্যাঁ, ঠিক না, ঠিক না? ইতারে বেয়াদব আল্লাহরে বেটিন্তে মারবাই। খবিস। উঠিয়া কর, কুরবানি হচ্ছে পরিবেশ দূষণ। খবিসর খবিস। এদিন আরেকগে উঠিয়া কইছে, বুরকা নেকাব হচ্ছে শারীরিক ক্ষতির কারণ। সিগারেট ধূমপান করলে যেভাবে ক্ষতি হওয়ার আশঙ্কা থাকে, বুরকা নেকাব পরলে সেইভাবে ক্ষতি হওয়ার আশঙ্কা। হুনো ভাই, ভিতর বিয়ার মাত। কই যাইতায় এখন? ইতারে রে আল্লাহ কিতা দি তৈরি করছে রে, আল্লাহ ছাড়া। অত খবিস, খবিস। মাজারো গিয়া সেজদা দের। মাতইন না তে। মাজারো গিয়া নিজর চউখে দেখছে। ও যেগে মাজারো সে যাইতে পারছে, এগে কিতা কইতো না নি, "বাবা, বিপদে পড়েছি গো, আমাকে কিছু করে।" ও টুন্ডা, তুমারে কিতা করতা? ও টুন্ডার ঘরর টুন্ডা, তুমারে কিতা করলে তুমি ঠান্ডা অইবা? ও খবিসর ঘরর খবিস, তুমি আল্লাহ ছাড়া সেজদা করো কি? তুমারে ইকাল কে কে আছে রে বেয়াদব? আর তুমি কি জাত ভন্ড পীর অইলায়, তুমি সেজদা লও কি? জুরে কইতে অইবো, ঠিক না, ঠিক না? নাই? আছে নি? আল্লাহ আমরার পক্ষে না বিপক্ষে? এ মুসলমান, জুরে কও, পক্ষে না বিপক্ষে? আল্লাহ আমরার পক্ষে, এর বাস্তব প্রমাণ অইলো corona virus. Corona ভাইরাসে মুসলমান অকলর ক্ষতি করছে না, করোনা ভাইরাসে বেঈমান জালিম অকলর ক্ষতি করছে। আর নাইলে ইন্ডিয়ার বর্ডার আর বাংলাদেশর বর্ডারো কিতা আসমান জমিন পলিথিন লাগাইল? ওই, ওই, গ্লাস পেপার টাঙ্গাই। জি না, জি না, জি না। না, না, তে গ্লাস ফিটিং। না, ইটা আল্লাহর কুদরতি ফিটিং। তে ই দেশো মরি যায় লাখ লাখ, আর ই দেশো কেনে 5-6 হাজার, আর ই 5-6 হাজার কিতা সারা করোনা নি? এ করোনা। 5-6 হাজারর মাঝে অর্ধেক অইবো বরুণা। খবর লইয়া দেখো, ইটা করোনার নাম গন্ধও নাই। জি না, জি না, করোনা নাই। এমনেও যাইতো কি বেচার ক্যাসেট শেষ অইয়া আইছে। বয়স গেছে এই 75, 80, তেমনেও চাচা যাইতা কি। এর মাঝে পাইছে অকটায়। এতে আর যাইতা কি যখন তে তালিকাত বাড়াইয়া যাও। সবাই দি সিরিয়াল বাড়ায়। কত বড় বেজুর চিন্তা।